आइए देखते हैं बैठन मजा आएगा ये কি দেবে কি আবার अभी मजा आएगा ना भिड़ो। খাবো তোমাকে ধরে কে কে খাবি একা शाबाश बेटा গেলাম টাটা আবার मार साले का खोपड़ी तोड़। কি দেবে দেবো না अरे कहना क्या चाहते हो? इतने तेजस्वी लोग हैं हमारे पास। টাকা নেই কত যাবি ঘুরতে গিয়ে কি খাবে বাবা মদ খেতে খাই মদ খেতে মদ আমি খাবো মিশে খাবি